날이 깼어 말은 했지만 가슴 아프다 다 거짓말이야 이 노래가 아닙니다 오늘 밤은 혼자 있고 싶지 않아 잠든 후에도 곁에 있어줘 이 노래도 아닙니다 You wanna get a better time to rush Why don't you stand up to break the rules you keep so far Far open to the new life 이 노래도 아니에요 똑같은 코드로 새 노래가 나옵니다 세상에 한 번도 없던 곳 그곳으로 떠나야기로 This Christmas 여기까지 여러분 12월 7일 뷰렛 최초의 크리스마스 캐롤이 발매됩니다 네 여러분 발매와 더불어 12월 25일 먼데이 프로젝트와 함께하는 뷰렛 크리스마스 콘서트가 있어요 이번에 새로 발매되는 노래 중에 이런 가사가 있습니다 나 혼자 울 거라 혼자일 거라 생각했는데 여러분 이번 크리스마스 때 혼자서 방에서 울고 있을 거라고 생각하시는 분들 계신가요? 노노노노노 뷰렛 크리스마스 콘서트에 오시면 우리 모두 다 함께 해피해질 수 있어요 네 여러분 그러면은 뷰렛 크리스마스 콘서트에서 만나요 메리 메리 크리스마스 나 예매해 매진 가자 안녕 마무리 어떻게 해야 돼? 사랑해요 사랑해요